군데 장소가 Still remember when you came into my life. Oh, but in September, I lost my angel in disguise. You were a stranger, pulling me into the unknown. 그리할 수 없소. 어찌 추억을말로 죽인 자라 하십니까? 호판에 답해보시오. 주어를 따를 위로라도 될 수 있는 그분께서 조심해 듣고 전하, 정령 아니다. 사람입니다. 그런 사람을 사주하여 계략을
제발 부탁합니다. 범인을 잡아주세요. 동일범인지 아닌지 아직은 알 수 없지. 우린 됐어? 아슬아슬했어. 까딱했으면 경기 좀. 네. 경기남부 연쇄 살인 사건 그 전말에 수사에 혼선이 있는 겁니까? 국민들의 관심 높습니다. 보다 정확한 내용을 말씀해주세요. 결과 발표는 사건 수사를 담당한 10월 22일 발생한 정모 씨의 살인사건을 수사하던 저희 전문기관입니다. 수사 도중 과거 경기 남부 연쇄 살인사건 장가 있고요. 20대 초중반이죠. 기억나시죠? 수사에 있었잖아요. 지금 함부로 말하지 마. 우리 불쌍한 아들로. 왜 이래? 안돼, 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 안돼. 아들이라서 거짓말했습니까? 진짜? 몰랐어요? 그 두 분 예를 들면 뭐 너랑 같이 이제 팀을 하게 될 혜리야 이렇게 이제 설명을 들었으면 제가 조금 다르게 생각을 했을 것 같은데 이제 우리 회사에서 같이 일하게 될 이라고 얘기를 한 거예요. 그래서 일을 한다고 하니까 그러니까 예를 들면 이 사람이 읽었어요. 근데 뭐 내 문자 쓰잘데기 없다고 생각했거나 나한테 1도 관심이 없어. 그럼 난 열한 그 안에 오케이. 너한테 열받지 않아? 열받죠. 열받지만 영어 혜리 씨, 아이 그거 심하다. 근데 더 웃긴 건요. 그런 사람들이 예를 들면 그냥 사석에서 가요. 우연히. 내가 아직
아주 어울렸나 봐요. 그 사건 직후 빠빠빠빠비나 먹자요. 만나봤습니다. 노래 너무 좋네요. 만에 크게 뭔가를 깨우쳤다라고 얘기 들었는데요. 제가 처음부터 열정 컨셉으로 되게 많이 했었어요. 계속하는 걸로 화명을 지었습니다. 오프닝 때는 열정이 점점점 말수가 없어지면서
이상하죠. 정말 무섭죠. 그건 말 Lazy Sunday mornings, hiding under covers. I don't mind staying